ছাতকের পীরের বাজার, পীরপুর বাজার। পীরপুর বাজারে আপনারা দেখেছেন, এর আগে আমরা দোলার বাজারের বেশ কিছু ভিডিও দিয়েছি এবং পীরপুর বাজারের ভিডিও দেওয়ার জন্য আপনারা অনেকেই আমাদেরকে কমেন্ট করে থাকেন। তো সেই ধারাবাহিকতা আজকে পবিত্র রমজান মাস, আর রমজানের লকডাউনে আমরা আপনাদেরকে এই পীরপুর বাজারের অবস্থা পরিস্থিতি তুলে ধরছি। আসলে লকডাউনের কারণে প্রত্যেকটি বাজারেই এখন নিরিবিলি চলছে এবং নিরিবিলি অবস্থায় আছে এবং মানুষের চলাচল কম রয়েছে। তবে আমরা মূলত বিষয়টি হচ্ছে যে পীরপুর এলাকার বাজারটি কেমন আছে এবং কী অবস্থায় আছে। কিছুক্ষণ আগে আপনারা দেখেছেন, আমরা পীরপুরে আসার আগে যে রাস্তার যে বেহাল অবস্থা, সেটা আমরা আপনাদের কাছে উপস্থাপন করেছি। এখান থেকে মানুষ আসা বা চলাচলের খুবই কষ্ট হচ্ছে, ভয়াবহ কষ্ট হচ্ছে। তো সেই রাস্তার বিষয়টা সংশ্লিষ্ট দায়িত্বশীল যারা আছেন, তাদের সুদৃষ্টি আমরা কামনা করছি। এখানে পীরপুর বাজারের যে অবস্থা, আমরা আজকে একদম শর্ট করে পীরপুর বাজারটি আপনাদের কাছে উপস্থাপন করছি। আপনারা প্রবাস থেকে আমাদেরকে কমেন্ট করে থাকেন সিলেটের ম্যাগাজিন টিভিতে এই পীরপুর বাজার দেখানোর জন্য। তো আজকে আমরা আমাদের হাট বাজার অনুষ্ঠানে পীরপুরের বাজারকে আপনাদের কাছে উপস্থাপন করছি। না, এটা এমনি তারা সময় কাটাইরা। যাই হোক, এখানে আপনারা দেখছেন যে সবজি, এই সবজির অবস্থা আপনারা দেখেন। আমার মনে হয় সবজির বাজারটা এটাই না? সবজির বাজার ওটাউ নি না আর আছে? জি না, ওটাও সবজির বাজার। ও আছে আলিনুর সবজি, আর ও হইলো লালমিয়া সবজির দোকান। মানে আলিনুর সবজি কোনটা? ও আলিনুর সবজি। হাগর দোকান। মানে হাগর দোকান? হাগর। ও, বুঝছি, মানে আপনার নাম আলিনুর নি? তা আলিনুর ভান্ডার, সবজি ভান্ডার। সবজি ভান্ডার। আচ্ছা, আলিনুর সবজি ভান্ডার। ভাই সাহেব, ইতা সবজি কিতা নিজস্ব? নিজস্ব সবজি ভাই, ওনে তো আপনে করছইন না চাচিয়ে করছইন? চাচিয়ে আমি দুইজন মিলিয়া করছি। দুইজন মিলিয়া, তে হিসাবটা কিলা দিবা তে? মানে হিসাব তো নিমু, ওটা বাইরে করোনার সময় দেখইন জানো। ভাগাভাগি করবো। তাইনরও টেকার দরকার। ওটা হইলে কিন্তু করোনা তো আমরা খাইয়া গেছি কি? আচ্ছা, আচ্ছা। সরকারে খুব আরাম দের আমরারে। জি না, জি না, আমরা সিলেটের ম্যাগাজিন। সিলেটের ম্যাগাজিন। জি, জি। তাও ওনারা নৌকার কোম্পানি খুলছে, ওগুলো তুললে দেন। নৌকার কোম্পানি? জি। মানে, এই কিতা নৌকা ফ্রি দেয় না কিতা? না, না, নৌকা বানার। বানানিও। কোনানো? পাইকারি বিকেইব, ও সাইডে কোনানো। আচ্ছা, দিমুনে, অসুবিধা দিমুনে। ও বাজারও নেই? জি, ইনশাআল্লাহ দিমু। আমরা আর এখানে আপনার এলাকার বহুত প্রবাসী অকল আছইন, আমরারে বারবার কমেন্ট করইন দেখানির লাগি বাজারটা। আমরা হাট বাজার অনুষ্ঠান আমরার আছে, আমরা সব বাজারগুলো দেখাই। আচ্ছা, আবার আপনার লাইনও আমি আইরাম পরে, আমি চাচার লগে শেষ করি, লাইন গুসা করবা। চাচা, সবজি কত করি বেচরা লাল শাক? এটা তো এখনো করোনাতে হস্তা বেচলাম, খালি খালি এটা 10 টাকা, এটা আসলে 5 টাকা করে। ইয়া, অত হস্তা বেচো কিলা বেটা? কিতা করবো? তোমার বাপ দাদা কিতা সরকারি চাকরিজীবী আছলা নি? সরকারি চাকরি দেখি না, আমি বেসরকারি। আচ্ছা, আচ্ছা, ই অত হস্তা দিরা কিলা দে? আমি গাড়ি চালাইতে পারো না, আমি গিয়া বেচতাম কিলা টাউনো? ও, তুমি ফাড়া খাইয়া সুজা হইছো রে বাবা। আমি হিসাবে অনেক তো বেটা, বিপদে পড়িয়া, এমনে না, এমনে না, মনে করে না, মায়া করে খাওয়াইরা। কিছু মায়া কইরা, কিছু বিপদে বিপদে পড়িয়া। আচ্ছা, যাই হোক, অনেক অনেক মজার সবজি। আমরা রমজান মাসের সবজি খুবই পছন্দ করি, আর এমনিতেই রমজান মাসের সবজির দাম বেশি থাকে। তো এখানে কিছু গাছ সবজি আছে, এটা গাছ সবজি না? হ্যাঁ, কলম সবজি। কলম সবজি নি? আচ্ছা, আচ্ছা, কলম সবজি গাছর লাখান লাগে। নালি সবজি। নালি না বউ ফাগলি এটা? নালি, নালি, এটা ফাট। বউ ফাগলি নায় নি? জি না। বউ ফাগলি কোনানো মিলে? বউ ফাগলি, এখানে ভাই, তারা বউ ফাগলি, বুড়ো কত গেলে। আপনে করলা না কেনে বউ ফাগলি? আমরা তো এটা করি না, তো জানলাম। আচ্ছা, যাই হোক, কিতাবা নাম কইছলায়? আলিনুর শাক। আলিনুর ভান্ডার শাকসবজি থাকি আমরা আজকে আপনারা দেখাইছি। অবশ্যই পীরপুরর, পীরপুর নি বাড়ি আপনার? জি না, খাগামুরা। ইয়ো তো দূর থাকি না, ইয়ো তো রাজত্ব করো কিলা ওটা। এটা মেইন দোকান গেছিলিছো। আমার ছোট একটা নদী আছে আর কি। নদী পার হইয়া আইয়া নি? একটা ব্রিজও আছে ফুটবল। বাবা, আরে যে পাওয়ার তোমার, দেখো, অত মাইনষে চাইরা, কেউ তোমার কোনটা কইতারা না। যাই হোক, প্রিয় দর্শক, আমরা আজকে অনেক ফান করব, ফান করে করে আপনাদেরকে পীরপুর বাজারের দৃশ্যটি উপস্থাপন করব। প্রবাস থেকে আপনারা অনেকেই দেখতে চান বা দেখতে চাচ্ছেন, সেই হিসাবে আমরা আজকে এই লকডাউন। এবং চাচা, আজকে কয় নম্বর রোজা? আজকে 4 নম্বর, 4 নম্বর। চাইরটা নি? তো আজকে 4 নম্বর রোজা, আমি বলছি না, আমার মনো আছে। আপনে ভালা আছইন নি? আপনে কই থাকি আইলা? আপনার বাড়ি ওখানো নি? জি, জি। আচ্ছা, আচ্ছা, তে লাগলে কইলতা পারবা। জিগাইতে আমি লাগবো নি? ওরা কাম শেষ হোক। যাই হোক, ভাই সাহেব, আপনার কিতার দোকান? ভাই, আমার চানা পোলাওর দোকান। চানা পোলাও কই? ও, দেখাতে। ওনে দেখাইলে বাইরে ঢুকি যাবো আসলে। এগু কিতা আপনে রানছইন নি না ঘরর তাইন রানছইন? জি না, ইটা তাইনু শরিক। আচ্ছা, নি মুরত ধরবো কই লাড়া দিছইন নি না কিতা মুরত ধরাইল? দুইজন শরিক আমরা। হিসাব কিলা করবা তে? এই হিসাব বাড়ি গিয়া করো, ওই রিটার্ন। হ্যাঁ? বাদে নি ঠান্ডা হিসাব করবা নি? বুঝা যার না রে, তুমি ঠকবায় চাচিরে আমার। তোমার দেখিয়া বুঝা যার। না, না, ঠকরা মানুষ তুমি। কিতা বা ঠকবা নাই তাইন? কতর বেচিছইন, কতর? ও বনিও করছি না, লোকসান হলে বাজারো মানুষ আনে ডরাইয়া। এগো বনিও করছো না? বনিও করছি না, ইটা টেকা পাইতাম কই? লকডাউনো মানুষ কম নি? মানুষ দেখা যার নি, দেখুকা বাজারো। এরা কিতা মানুষ না নি? বা তোমরা মানুষ না নি? ইটা অনে দৌড়িয়া না বা, এরে হুনো, ইতা বেইনসাবি একবারে মাত মাতিও না, ইতা খারাপ। অত মানুষ দেখিয়া কইরা মানুষ বুলে না বাজারো। হ্যাঁ? ক্যামেরা দেখে দৌড়িয়া আইছইন এরা। এরা তো মানুষ না নি বা। মানুষ তো এরা এমন। এ কইলা না, মানুষ দেখা যার না বাজারো। আচ্ছা, যাই হোক, এক দেশর গালি আর এক দেশর বুলি, আমার কিবা বুঝতে অসুবিধা অইছে। আচ্ছা, আপনে আপনার ঠিক আছইন। যাই হোক, প্রিয় দর্শক অকল, আমরা আপনারারে দেখাইরাম ফিরপুরর বাজার। আপনারা দেখউক্কা আর উপভোগ করউক্কা ফিরপুরর বাজারর অবস্থা এবং পরিস্থিতি। আর সিলেটর ম্যাগাজিন টিভি থাকি মালডা খাইতে অইলে আপনারা ইতা কত করি মালডা? 180। 150 টেকা কেজি নি? তুমি দেখি বাওয়াত দিলাইলা, 180 কইলা, বুঝলাম না। এটা বড় বেজালে মানুষ বাবা তুমি দেখি আর। হ্যাঁ? তো 180 টেকা না, সরি, 150 টেকা কেজি মালডা টেঙ্গা অইবো তো না নি? টেঙ্গা অইবো নি? আমি নিতাম না রে ভাই, মাইনষর লাগি কইরাম। মিঠা অইবো নি? যাই হোক, সবজির বাজার কিতা অটাউ নি চাচা? আর নাই নি সবজির বাজার? মানে অউ দোকানো মানে অনো নি যা আছে। তো অত কম নি যে ফিরোর বাজার মানুষ? না, ফিরোর বাজার মানুষ অত কম নি? কম। কেনে এরা খাইন না নি সবজি উবজি? টেকা পয়সা কম আছে। টেকা পয়সা কম অইলে মানষে না খাইয়া থাকইন নি? বর্তমান সরকারে টেকা পয়সা দেন না তো মানুষে। মানষে খালি সরকারে খালি দিতো। সরকার না দিলে আমরা পাইতাম কই থাকি, লকডাউন। তো সরকারে খালি আপনারারে দিতো, আর কেউ দিতো না। আমরা ঘরো বইলে আমরা পাই, উনি রুজি রুটি করি না, 2 টেকা। আপনারা ইনো ফির কে আছলা, ফিরোর বাজার নাম দেখি। পাঁচ ফির। পাঁচ ফিরর মাজার কুনানো? অউ সামনে আছে। অউ যে টার্নিং যে মাজার, অউ মাজারর নামে নি ইটা? জি, জি, জি। আচ্ছা, আচ্ছা। ইটা ফিরর নামে গাঁও। ফিরর গাঁও। ফিরর গাঁও। ফিরপুর। ফিরপুর গ্রাম, আসলে ফিরপুর গ্রামর বাজার আমরা অনেক গেছি, আইছি। গরিব গ্রাম তো। একবারে গরিব নি? অসহায় মানুষ। খুব বেশি। ফিরপুর গ্রামো নি? ফিরপুর গ্রাম। মানে প্রবাসী কম নি? জি, প্রবাসী কম। ও, তে তো ঠিক আছে। একবারে কম। যাই হোক, পীর ফকির, এরা ব্যবসা করে বাদ। না, পীর ফকির যে এলাকাত থাকইন, এরা তো আসলে টেকা পয়সা বেশি চাইন না। হয়তো তো লিল্লা জকাতর পয়সা চলে। ওরাও চলে, অউ হিসাবে মনে হয় এরা আছইন কোনো না কিতা। বর্তমানে সরকারে তো লিল্লা জকাত করে না, আমরা পাই আর। না, পাইবা ইনশাআল্লাহ, যারা খাওয়ার উপযোগী পাইবা। আপনার মোবাইল নম্বর দেইন জানু। আচ্ছা, আপনে অনুরোধ করবা আমরা। ইনশাআল্লাহ। তো যাই হোক, চাচা কিতা বা, কুনতা কইতা নি রে পুত? ওর আছে নি আপনার কিছু? চাইলে কউক্কা, সরকারর কথা কিছু কইলে কউক্কা। কইলাও বেটা, কুনতা কইলাও ওরা, দুখ সুখ থাকলে। ও বা চাচা, আরে হুনো। ও চাচা, খাইলে যায় ভুক আর কইলে যায় দুখ, কইলাও। কইলাও। ইটা একবারে সরকারর কাছে কথা কান যাইবো। যাইবো। ইটা মূল্যবান কথাটা আমরা। হয়, হয়। ও এক কথা একমত নি? আমার মত আছে নি? ও, একমত আছইন, মত আছইন। ইনশাআল্লাহ, ইনশাআল্লাহ। যাই হোক, ফিরপুরের মানুষের সাথে অনেক মজা করছি, তারা অনেক মজার মানুষ, আমি যতটুকু বুঝলাম। ক্যামেরা শুরুতেই কিন্তু তাদের সাথে অনেক আনন্দ করছি এবং পাশাপাশি ফিরপুরের বাজার, চাচা, ফিরপুরের বাজারর কিতা মানে উন্নতি অয় না নি? মানে বাজারর মানুষ অয় না নি? টেকা পয়সা নাই তো, গরিব তো এলাকা, গরিব এলাকা। বাজারর তো বাক্কা বড় বড় গল্লি আছে দেখি, মানে গোবিন্দগঞ্জ অইলে রাজধানীর মতন যদি অইতো, চেয়ারম্যান, বড় বড় লোক অকল যারা আছে, সবও পড়ি গেছে অউ সাইডে। আর ইসে পশ্চিম সাইডে পড়ি গেছে গিয়া, আমরা একবার গরিব। আবার ইউনিয়ন কোনটা? সৈদরগাঁও ইউনিয়ন। চেয়ারম্যান কে তে? অনে গোবিন্দগঞ্জ লাগছে আর কি, সৈদরগাঁও গোবিন্দগঞ্জ লাগছে। সৈদরগাঁও গোবিন্দগঞ্জ ইউনিয়ন নি? আগে আছে সৈদরগাঁও। দুইও গাঁর নাম লাগিছে নি? ও, অখন অলিউর রহমান বকুল চৌধুরী লাগাইছইন গোবিন্দগঞ্জ। ও, সৈদরগাঁও গোবিন্দগঞ্জ ইউনিয়ন। জি অয়, জি অয়। আগে আছিল সৈদরগাঁও। আচ্ছা, আচ্ছা, বুঝছি। তাইন চেয়ারম্যান অওয়ার পরে লাগাইলে আগে গোবিন্দগঞ্জ। এই আপনার অউ যে অনো রাস্তার অবস্থা ইখান কিতা? কোন রাস্তা? না, খেতুত করার খেয়াল না কিতা? ইটা আমরার ভাগ্যর দোষ। এলে গরিব তো, গরিবরা কেউ কয় বছর থাকি বুড়ো খেতর ইখানো? বাক্কা দিন ধরি। বাক্কা দিন থাকি? বাক্কা দিন। ইখান কেউ দেখো নি কইন্না? ইখান কেউ দেখো, গরিব তো, এলাকা তো গরিব। যাই হোক, আমরা আসার সময় যে রাস্তাটি দেখিয়েছি আপনাদেরকে, সেটা আসলে আমাদের অনেক কষ্ট লাগতেছে। এই এলাকার মানুষ, এই বা বৃহত্তর এলাকার মানুষ চলাফেরা করছেন, তো এটা খুবই দুঃখজনক এবং খুবই কষ্টের যে রাস্তার সামান্যতম জায়গা, নিজের পকেট থেকেও কিন্তু মানুষ চলাচলের জন্য যারা প্রতিনিধি আছেন তারা কিন্তু ইট পাটকেল দিতে পারতেন, কিন্তু তারাও দিচ্ছেন না। তো যাই হোক, আমরা এখানে দেখছি আমার আর চাচা বইতাছেন। চাচা, আলু কিতা নিজর খেতর নি বা? না বা, আমরা লইয়া আই। কুনান থাকি আনো রে পুত তুমি? নিজে গিয়া আনো নি? ই বয়সে কষ্ট করি যাও কিলাতে, গাড়ি উড়ি পাও কিলা? না, যাই না, আমার ছেলে আছে। ও, ছেলে অনো আছইন নি? চলের নি ইতা? চলে। আচ্ছা, আর বসো না। টমেটো কত করি? 20 টাকা। 20 টাকার আলু? আলু 20 টাকা। আর গাজর? গাজর হইছে আমরা 40 টাকা। 40 টাকা। গাজরর দাম বাড়বো অখন, রোজা মাস তো। হয়। রোজার দাম বাড়বো। গাজরর মাঝে যে পুষ্টি রে বাবা, ইতা 2 টাকাও খাইতে পারে, তে মোটামুটি বেমার আজার থাকতো নায়। ও, অখান অইলে আছে। যেরা চিনে। এ 5 টাকার পটেটো না খাওয়াই, একটা গাজর খাওয়াইলে কতখান উপকার অইবো। বুঝছি, বুঝছে না, বুঝছে না, বেহুদা। বেহুদা। চাচার নাগা খাইলে কিতা কুনু উপকার আছে নি? নাগা খাইলে আগে আয়। ও কিতা কয়, নাগা খাইলে বুলে আগে আয়? না, না, না। তে? নাগা তো খাইলে ভিটামিন। দূর বেটা, ইখান মিছা কইছো। না। না, ইখানো একমত না। চাচা, নাগাত ভিটামিন আছে নি বা? আছে। নাগার নাইল্লা শাকো ভিটামিন নাই। ইতা পেটো গিয়া পচেও না। খাইতে পারলে ওরা, খাইলে তো জানতে পারো। তে ভিটামিন। বাবারে, তুমি ইংলিশে মাতরায়, বুঝছো? খাইতে পারলে বুলে ভিটামিন। যা যাইমু। নাওর বাজার অইছে নি করতা না কিতা? নিজেও তো কারিগরি করে নৌকা বানায়। নৌকা আছে নি কেন? হ্যাঁ? ও চাচা, নাগা আপনার গাছর নি? কোন না, পিছেদি লাগাইছে না সামনেদি? তে পিছেদি অইলে চাচির। এই। কেনে? আতে আনিবা কি? চউখ কিতা? চউখ লাগি যায় নি? তো চউখ, মানুষর চউখ কত বেতালা নি? মানে জ্বালাইয়া ফালাই দিব নি? গুড়ি সহ নি না খালি গাছ? গাছ এবার সব মুন্ডাই গেছে। ওলা অবস্থা রে। আল্লাহর দেওয়া ও চউখর মাঝে অত পাওয়ার নি বেটা। খালি যদি চাইয়া কয় বুলে অত সুন্দর নি, ও শেষ। ইলা আছইন নি আপনার এলাকাত? চিনইন নি এরারে? ইলা খবর। তে তো, এরে, তে পর্দা রাখিও, যে সময় দেখবা এরা গেছইন, লগে লগে ফালাই দিবা পর্দা। আর নাইলে জুতা তুই বাটা খাই। খামে না নি? তাবিজ। আসলে চউখ লাগে বহুত বেতালা চউখ, হুনছি আরো আমি যে জ্বালাইয়া পুড়াইয়া জড় তো জ্বালাই ফালাই দেয়। হ্যাঁ? কত যে পানি পড়া দিয়া, তো কামে না। কামে না। চাচা? হ্যাঁ? না, না। ওই, কইমু নে, কইমু নে। ওই, না, গাজর বিকে, বা গাজর পুষ্টিকর গাজর। ও বেটারে চিনইন নি, ও বেটারে? ও বেটারে চিনইন নি? ই বেটা বুলে জোড়া লাগাই না, জানি। আসানি? যাই হোক। ও, মুরব্বি যাই নাকি নি? কই যায়? মাজন কে তুমি নি? বাও, বাও। আমি না, আমার আব্বা। তোমার আব্বা নি? পান কত করি বেচরায়? 10 টাকা কেজি। ইয়ত তো সস্তা কেনে? তে তোরা ওই যে ওটা 30 টাকা, 10 টাকা আইরাম। কিতা কর? ইটা খান্দার পান নি, তোমরা খান্দাত নি? জি না। কই থেকে আনছো? ইন্ডিয়া থেকে, গমিগঞ্জ থেকে। ইন্ডিয়া থেকে আনলে পুলিশে ধরবো ওটা, ইন্ডিয়ার কথা কইস না। কোন থেকে আনছো? গমিগঞ্জ থেকে। গমিগঞ্জ থেকে, ও ইন্ডিয়ার কথা কইও না। তা ইন্ডিয়ান মাল অবৈধ। যাই হোক, পান এখন সস্তা হইছে কিছু, নয়া পান বারাইছে বারিক বারিক। জি। কিতা ট্যাবলেট ট্যাবলেট পান, তোমার লাখান ট্যাবলেট ট্যাবলেট, হ্যাঁ? আরে কইতে আমি দেখান যাই হোক, কিতা কইতো? না। কইলা? কইতো না নি? আচ্ছা, যাই হোক। তো হুরুমুরুর মাঝে আমরা ফিরপুর বাজার, ফিরপুর বাজারটা দেখাইলাই যেন, অনেক ভাইসাব অকলে দেখতেছে, রোজা মাসো একটু সময় কাটাইলা। ও যে কই মুড়ি, ইফতারির সময় খুব গরম হয় এটা। তবে রে ভাই, যদি তোমরার বাড়ি ঢাকাত অইতো, তে মুড়ির ব্যবসা করে ফাড়িল্লা এনে। ঢাকাত ইফতারর সময় মুড়ি আর চানাচুর, হ্যাঁ, চলা চলে, হ্যাঁ? সিলেট চলে নি, তা খুব কম চলে। সিলেট কম চলে। তো এবার লকডাউনো কিলা চলের ভাইসাব আপনার? ব্যবসা তো নাই। ব্যবসা নাই, কিতার লাগি? লকডাউনর লাগি নি? লকডাউনর লাগি। মাল সামান আনা যার না, গাড়ি ঘোড়া, গাড়ি ঘোড়া আনা যার না, কোনো মাল আইন না কিতা করতা, মাইনষে খান না তে আনিয়া কিতা করতা? সিএনজি দি মাল আনা, বড় গাড়ি লাগে, আমরা ছোট মোটো সে আনতাম গিলা, বড় গাড়ি। ইখানো ঠিক আছে, বড় ছোট মোটো ব্যবসায়ী বড় গাড়ি দি আনলে তো ভাড়া যাইবো গি অলরেডি। পুলিশে তো গাড়ি ছাড়ে না, সিএনজি ছাড়ে না তো। হ্যাঁ, রেট বেশি পড়ি গেছে নি? টমেটো কত করি এখন? 30 টাকা বর্তমানে। 30 টাকা বেচা লাগে নি? আরে রে, টমেটো কত পয়সা গেলা? 5 টাকা করে বেচা লাগছে এর আগে। 5 টাকা, 2 টাকা। 2 টাকা করে বিকছে। তার দিন একটা দিছিলাম। আরে। ও, খেজুর কিতা কত করে বিকে? খেজুর 100 টাকা আছে, 120 টাকা আছে। বিভিন্ন খেজুরর লগে নাগা ফ্রি করতে আছে নি? নাগা তো ফ্রি। রোজা মাসো নাগা খাওয়াইও না মানুষরে, পেটর বেদনায় ধরবো, বাদে বিপদ অই যাইবায়। বুঝছো না? সারাদিন পেটর ভুক রাখিয়া আর যদি নাগা খাইয়া কামড় মারে জুইতে, তে পেটর বেদনা ধরিলিব। মাস্ক নাই, এখন কিতা করবা? চলের তো আমরার অলাউ। এখন ইতা চলি যাউক, ইতা কুনু সমস্যা নাই। ইতা তো আমরা কইয়াও কিতা করতাম, এখন তো সব অলা চলের। আমিও লইছি এখান মোটামুটি নয়া। বুঝছো নি? যাই হোক, যদি একটা কেউ কয়, "ভাই, আপনার মাস্ক কই?" তে তো সমস্যা নাই। হয়, হয়, ঠিক আছে। তো যাই হোক, খেজুর ইটা কিতা বাইরর নি? কোন দেশি ইটা? কইতা পারো না নি? লেবেলো লেখা আছে। আচ্ছা, যাই হোক, আমরা পীরপুর বাজার, মূলত আমরা বাজার দেখানির লাগি, পীরপুর এলাকার অবস্থা এবং পরিস্থিতি তুলিয়া ধরার লাগি আমরা আজকে এখানো আছি। যদিও বাজারর দোকানপাট অনেক মোটা মোটা দেখা যার, উচা উচা বিল্ডিং দেখা যার, কিন্তু ইলা চেতিছে না বাজার। চেতিছে নি বা বাজার? চেতিছে না? ও, চেতাইতে অইলে কিতা করা লাগবো? মাছ বাজার আছে নি? কুনানো? মাছ নাই নি? এমনে ওয়াটার মারে বয় না নি মাছ? তা আপনারা আনইন কুনান থাকি গিয়া? এলাকার মানুষ সচেতন অইতে অইবো। হ্যাঁ? কমিটিওয়ালা থাকতে অইবো। ওই উদ্যোগ নিলে চললো অনে, কারণ বাজারটা তো গোবিন্দগঞ্জ আর দোলাবাজারর মাঝখান না নি ইখান? জি, জি। ই বাজার তো সব আইলো অনে, কিন্তু বাজারটা তুলতে অইলে আপনারা যদি উদ্যোগ নেইন, তো বাজারটা উঠি গেলো অনে, কারণ সবর লাগি সুবিধা। বাজারে তো ডেঙ্গু নাই, কাঁচরা ময়লা জানা, দেখইন না, ওই তেবও বহুত পরিষ্কার আছে ই বাজার, গতবার থাকি ইবার ভালা আছে। অন্য অন্য বাজার দেখছি আমরা আরো ড্রেন, তবে ফিরপুরের বাজার সুন্দর, কিন্তু বাজার জমাইল নাই, ওটা লই। তো সব দোকান লাগাই। হ্যাঁ, সব লাগায়। কাস্টমার নাই তে কিতা করবে? তোমরা নয়া নয়া ডিজিটাল পদ্ধতিতে কোনটা চালু করো তো মানুষ আইবা নে। যাই হোক, তো মুড়ি কিতা করি, কত করি কেজি? সারা তোমার নি দোকান? অত লম্বা দোকান চালাও কিলা একলা? কাস্টমার নাই, দেখলো ইলু। তে ইনতা কি দেও কিলা মাল বইয়া বইয়া আত দি? বইয়া বইয়া না, আইটিও দেওয়া লাগে। আইটিয়া দেওয়া লাগে নি? আমি কই আত মনে হয় লম্বা হয় তোমার। বেশি হইতে না, মানুষের মতন দাম চায়। মুড়ি কেজি 70 টেকা নেও, 2 কেজি নেও, টেকা নগদ দেও, বাকি অইতো নায়। না, না, 120 টেকা বেচবো না। 120 টেকা মুড়ি বেচতো নায়। যাই হোক, কেলা। চাচা, কেলা বেচরায় নি বা? আর লগে কিতা, ইটা চাটনি না কিতা? আচারও বেচইন নি? ইটা নিজে বানাইয়া নি? যাই হোক, বালা জিনিস, টক জিনিস, ইফতার উফতার করিয়া টক খাইলে হার্টর বালা হয়। ঠিক আছে না চাচা? আমার তাই তো আপনে বেশি জানবা, আপনে তো ইটা ডাক্তার। ঠিক আছে না নি? কিতা কিতা টক আছে আপনার ইখানো? আছে বহুত জাতর বস্তা, কতটা কইমু বা? দুই চাইরটা কইলা ওরা কষ্ট করে। দুই চাইরটা নি? হয়। আচার আছে, বড়ই আচার আছে, বার্মিজ আছে, সৈন্তার আচার আছে, সব জাতর আছে। নিজে বানাইলাও নি? হয়, নিজে। অখন কুনটা চলের বেশি? আচার চলের না কলা চলের? অখনে তো চলে কলা, খাজুর, হ্যাঁ। মুড়ি, ওগুলা চলে। গতবারর লাগান নি না কম চলের? না, গতবার থাকি একবারে কম। মানে কুনু সুরত চলা যার না নি? ইটা সামান্য আর কি। পুঞ্জি খাইলি যায়? ওগুলো খাই আছে। বুঝছি, মানে পুঞ্জি শেষ অই যায় আর কি। বিক্রি না অইলে তো পেট তো আর মানতো না যে না আজকে বিক্রি অইছে না খাইতাম নায়। ঠিক আছে। ও যা আছে খাইয়া শেষ। খাইয়া শেষ। শেষ। লাভ অইলে তো লাভগুন খাইলায় না, পুঞ্জি থাকলো অনে। থাকলো। তো কেলা নু পচি যিবো, কত করি ইতা? কিতা করবায় তে? মানে পচি গেলে তো করবায় কিতা? কত করি ইতা? ইতা কুড়ি গেলে কি 50 টেকা? কুড়ি কটায়? 20 টেকা নি? 20 টেকা। 20 টেকা, 50 টেকা অইলে কয় আলি? পাঁচ আলি। পাঁচ দশে 50 টেকা। যাই হোক, রোজাত মনে হয় কলার দাম একটু বাড়ি গেছে। বাড়ছে, মানে কাস্টমার নাই, 40 টেকা বেশি, 30 টেকা বেশি। তো যাই হোক, আসলে লকডাউন এবং পবিত্র রমজান মাস সব মিলিয়ে আসলে মানুষ অনেকটা কষ্টে আছে। হ্যাঁ, অনেক কষ্টে আছে। শুনি যাও মুরব্বি। মুরব্বি। ও বা, বাইঙ্গন নি বা ইতা? ই বাইঙ্গন তো, বাইঙ্গন তো ডেট গেছে গি। মুরব্বি ভালা আছো নি? ইতা কুনান থাকি আনছো তরকারি? তরকারি কুনান থাকি আনছো? ইতা লকডাউনর আগে আনছিলায় না? কিলা আনলায় তে? তে গাড়ি না ভাড়া বেশি যাইবো তো, ইতা লাভ করবায় কিলা? চলের নি মোটামুটি? আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। তো অখন অত বাট্টি বাট্টি প্যান্ট পিন্দো কেনে তুমি? কাপড়র শর্ট মনে হয়। মানে চলের আধুনিক যুগ। আচ্ছা, আর বলছো না, আল্লায় তুমার হায়াত দেউক। যাই হোক, আসলে ছোটখাটো ব্যবসায়ী যারা আছইন, তারা কিন্তু মাল সামান আনতা পারা না, ছোট গাড়ি দি আনা লাগে, ভাড়া পড়ি যায় বেশি। চাচা ভালা নি রবো, দোয়াও করিও আমরার লাগি। শরীর ভালা আছে তো? কিতা করতা বেটা, বাজারো ঘুরাইতে আইছো নি? নাতিন অসা লইয়া আইছো ফাকানিত, বাবারে। কুত্তার মাংস খাইয়া। নাতিন অসা একদিন বুঝবা, দাদা থাকতে লইয়া গেছলা আতো ধরাই ধরাইয়া। কুত্তার মাংস কিতা বা, ইতা পারে নি? ই নাতিনি, নাতি? নাতিনি, বিয়া করাও জলদি, কিতা মাতের দেরায় নি। যাই হোক, আমার মুরব্বী চাচা অকল বইতা আছইন। আপনারা দেখলে আমরার প্রবাসী ভাই সকল খুব খুশি অইন। ভালা আছইন তো আপনারা? আচ্ছা। কিলা চলের উলের আপনারার বাজার? বাজার চালাইতা আপনারা মিলিয়া, বাজারটা তো খুব সুন্দর বাজার। আপনারা গোবিন্দগঞ্জ এবং দোলাবাজারর মাঝখান। আমরা তো মানি নাই। মানি অফ the টাকা। টেকা নাই নি? কমিটি থাকলে একটু কমিটি নাই। ও চাচা কমিটির নি? বেটারে নাতিয়া তো গিলা, বেটা কমিটির অইবা কিলা। হ্যাঁ? আচ্ছা, আচ্ছা। যাই হোক, হয়তো আজকে না কালকে, কালকে না পরশু একদিন বাজার উঠবো এটা। এটা যেহেতু এটা মধ্যখান, মধ্যস্থ না বাজার আছে, গোবিন্দগঞ্জ এবং দোলাবাজারের মাঝখান। তো মোটামুটি এক সময় বাজারটা উঠবো। আর বাজারটা যদি কমিটি অইয়া যদি আপনারা চালাইতা পারতা, তে বাজার অখন উঠলো নে। তা আমরা আশা করমু, আমরার লাইভ যারা দেখবা, ই এলাকার প্রবাসী উবাসী যারা আছইন, একটু উদ্যোগ নিলে আপনারা ই বাজারটা তুলতা পারবা। বাজারর মার্কেটগুলা খুবই সুন্দর, রাস্তাঘাটও খুব সুন্দর, সবগুলাও সুন্দর আছে। সামনে একটা স্কুলও আছে, খুব অনেক বড় একটা স্কুল। বড় তিনটা স্কুল। তিনটা school. Primary school, কলেজও। কলেজও অই জানি। তো এরপরে বাজার যদি উঠে না, তে তো অসুবিধা। বাজার উঠবো ইনশাআল্লাহ। হ্যাঁ, বাজার উঠবো। কিন্ডারগার্টেন আছে। কিন্ডারগার্টেন, দুইটা কিন্ডারগার্টেন। ইবার শিক্ষার হার দেখি বাড়াইল। শিক্ষার হার, শিক্ষিত, একটু শিক্ষিত, একটু শিক্ষিত অইলে ওই একটা টেকা নাই। মানে টেকা নাই, ও টেকার সমস্যা। প্রবাসী অকল কম না আপনার এলাকার? বিদেশি। বিদেশি? বিদেশি নাই ওই যে। ফিরফুর নি? এটা আসলে চিন্তা এটা, কম, এটা কম, খুব কম। নগণ্য। যাই হোক, ফিরফুর আজকে আমরা জানলাম যে প্রবাসী অকল কম, যেহেতু এই এলাকার অনেক মানুষ প্রবাসও আছইন দোলার বাজার সাইডর, কিন্তু ফিরফুরর মানুষ যে হয়তো তারা ইলা আছইন আমরা জানতাম না। আজকে না হামানিয়া আমরা বাজারো আমরা জানলাম। তো দেখউক্কা, ফিরফুরর বাজার নামটা খুবই চমৎকার, ফির অকলর আস্তানা। পাঁচ পীরের মাজার, পাঁচ পীরের নামে এই বাজারটা, ফিরফুরর বাজার। খুবই সুন্দর একটা নাম। ভাই সাহেব, কিতা কলা বিকেন নি? না ভাই, লোকজন অনেক ভাই। ইতা অতটা আনলা এখানে, পচি যিবো নু। এনে পাতা বালা দুই তিনটা বলে খাইও, না নষ্ট অইবো, টেকা গুন যাইবো। না, ওই খাওয়া যায় না। খাওয়া যায় না নি? কত খাইবা, বিপদো পড়ি গেছে, হ্যাঁ? কলার যে দাম রে বা, শোনা, ও রোজাত, কালকে দেখলাম টাউনো কলার ভিডিও বানাইছি, তারা 30 টেকা আলি কয়, 20 টেকা আলি কয়, ইতা খাওয়ার মতো অকলর মানে অখন সাধ্য নাই। যারা দিনমজুর খেটে খাওয়া মানুষ, এরা তো এমনিতেও কষ্টত আছে, কলা খাওয়ার স্বপ্ন ভুলে গেলা। আর ওটা কলা আমরা 5 টেকা দি আস্তা কান্দা নিছি, না মিছা কইছি? আমি মিছা মাতি না রে ভাই, হাছা মাতি। ঠিক আছে, এই আটগাঁওর মধ্যে আপনারাও ধরছি। না, এই আটগাঁওত নাই আমি, তুমি ইখান থাকি সিলেট পর্যন্ত তুমি ধরতা পারো। ওই তো এর ভিতরে। এর ভিতরে আমিও, মানে মিছা মাতি না। না, না, জানি। ওই, এক কথার মানুষ। দেখছো, দেখছো, জানো তো তুমি। আমি এক কথার মানুষ। ও, ঠিক আছে, দেখছো, দেখছো নি বা? আমার বহুত সুনাম আছে, বুঝছো? যাই হোক, আমরা জুতার দোকান থেকে কারেন্ট নাই না কিতা? না, কারেন্ট আছে, জ্বালাও ভাই। জুতা তো মনে হয় সস্তা চলি গেছে এখানে। দোকান তো বহুত বড় দোকান বা, চলের না নি? মাজন নাই নি? তুমি আমাইলা যাবো, কিন্তু আর আইছো নি? ইটা তো সুন্দর লাগে না কিতা? যাই হোক, ফিরফুরর বাজার আমরা ছোট করি দিলাম। আপনারা অবশ্যই দেখছইন দুইটা গল্লির বাজার, দুই গল্লির। তবে যেই পরিমাণ বাজার অওয়ার কথা বা দেখলে বুঝা যায় বাজারটা আসলে খুব জমাইল, কিন্তু আসলে বাজার ইলা জমাইল নায়। তো আমরা আশা করমু বাজারটা যদি জমে তাইলে অনেক খুশি অইমু, কারণ অনেক সুন্দর একটা বাজার, অনেক সুন্দর একটা প্লেস। সরকারি সহযোগিতা বা বিভিন্ন সহযোগিতা পাইলে বাজার আগুয়াইবো না কিতা বা চাচা? হ্যাঁ, অত সুন্দর বাজার, বাজারো মানুষ নাই এখানে। তো ওয়াটা বার বা বাজার বারে কেমন মানুষ অইন? ওয়াটা বারে মাছ থাকতো বা, আপনারা মাছ খাইন না নি? তে ওয়াটা বারে মাছ নাই এখানে বাজারো। তে ব্যবস্থা করতা, কান্দাত নাই নি মাছ ব্যবসায়ী যারা? কোন চ্যানেল বাবা? সিলেটের magazine YouTube channel, ইউটিউবো সিলেটের ম্যাগাজিন। আচ্ছা চাচা, ঠিক আছে, আপনারা চেষ্টা করউক্কা বাজার বড় করার লাগি। আর ডিম তো রোজাত চলে বেশি মনে হয় না কিতা? খেগে? না, না, রোজা মাস চলের, মানষে রোজা মাস খায় নি। তে আপনে তো খাইন মনে করি দিনছে। ঠিক আছে না নি বাবাই? রোজাত তো মানষে ও ফতোয়ালা খায় না, আর খায় না যাওয়ালা। না, না, রোজা মাস চলের। ই রোজার লাগি ই বেমার দেখা দিছে। সন্ধ্যা বাদে খাইতো না, ইফতারর সময় বেটা খাইলাতে। ওই, কও না নি, ইতা বুঝাইয়া কইও তারারে। বুলে, সেহরি খাইয়া, ফত্তা খাইলা, ইফতার খাইলায়। তরমুজর দোকানও আছে নি? পাঠাইলিতাম আছে তরমুজ বেচিয়া। যাই হোক, কোন মার্কেট এটা না কিতা, ন? যাই হোক, তো প্রিয় দর্শক, আপনারা যারা আছইন, আপনারা দেখরা আমরা ফিরফুর বাজার আছি, ছাতকর ফিরফুর বাজার, দুলার বাজার রোড, ফিরফুর। চমৎকার এই বাজারর পরিবেশ, খুবই সুন্দর, রাস্তাঘাটও আমরা দেখিয়ার অনেক চমৎকার। কিন্তু হ্যাঁ? ভিতরে কিতা? আর কুন্তা নাই ভিতরে। কিতা ভিতরে? হ্যাঁ? ও, সমিল। এতে রে বাবা, আপনারা কপাল যে মোটা, সমিলও পাইলিছইন কান্দাত, হ্যাঁ? হয়। যাই হোক, ওবাদে শেষ করিলাই। ওবাদে শেষ করিলাই। ফিরপুর বাজার, ফিরপুর বাজারর মেইন রোডো আমরা আছি এখন। দেখো, আমরার ভাইসাব অকলে সময় কাটাইতা করি জাগা পাইরা না, অনো আইয়া চক্কর মক্কর দিরা। অনো দেখি মুড়ি আর মুড়ি। হ্যাঁ? কিতা বুঝছি না? ও দুইটা তাইনর। কিতা দুইটা? ভাই, বালা নি? ইতা মাতুক্কা, ইতা আপনে কান্দি না, আমার লগে মাতুন জানো। ডিম কিতা আপনার নি? ইতা ফাড়ে কে? মুরগে ডিম পাড়ে নি? ইগুন তো আসর দেখি। আসে মুরগে পাড়ে। আচ্ছা ভাই, ডিম কত? না, আপনার তো ডিম নাই। মানে ডিমর দাম কত করি? ইলা গুসা করি মাতো দেখি রে বাবা। কি করবো? সরকারে যে লকডাউন দিছে, আমরা বাঁচার মতো উপায় নাই। সারাদিনে 7.5 টেকা বিক্রি হয়। সারাদিনে কত? 7.5 টেকা বিক্রি। মানে এক ডিম বেচইন নি? হ্যাঁ, মাত্র এক ডিম না, সারাদিনও বিক্রি, কিন্তু এক ডিমে তো 7.5 টেকা হয়। 7.5 টেকা বিক্রি হয়। আচ্ছা, আচ্ছা। সম্পূর্ণ 1000 টেকা বিক্রি হয় না। এই অবস্থায় ভাবি থাকবা নি বুঝইন? কি কোয়া না, তোমারও লাইন ধরে চিন্তা। তেল ক্রিম নিতে পারতা নাই? কি না দেওয়া মতো নাই। সমস্যাত আছইন? বিরাট সমস্যা। এখন আমরা তো বাঁচাইতে অইলে কিতা করা লাগবো? তো ইটা আপনার দোকানর নাম কিতা? ইটা স্বাধীন বাংলা। স্বাধীন বাংলা ভ্যারাইটিস স্টোর না কিতা? স্বাধীন বাংলা ভ্যারাইটিস স্টোর, ফিরোর বাজার, ইখানো ইত্যাদি ইত্যাদি পাওয়া যায়, যেমন লগে কলা ফ্রি। কলা যে সুন্দর, ইটা খেজুরও ফ্রি। ইটা খেজুর কিতা গাছর নি? মাটিত ধরিয়া গাছো ধরে নি? ও ঘুরিয়া এক কথা, ও মানে তুমি বুঝরায় ঘুরাই আর আমি সহজে কইছি আর কি। খেজুর গাছর না কিতা? চাচা কিতা লইতা নি খেজুর? নেও বেটা, নেও, টেকা দিমু নে আমি। বুঝছি রে ভাই, ইটা কলা কত করি? বাংলার 50 টেকা, আর ডলারে কত? খামচি। তুমসি, খামসি, অমসি, ওটা নি? বাবারে, তুমি 14 শিখর কামলা। হ্যাঁ, উর্দু, আরবি, ফার্সি, হিন্দি, হকলতা বেটা মাতইন, হ্যাঁ? কিতা আমরা বেটা জ্বালায় মাতরা জ্বালায়। জ্বালায়, জ্বালা হকল মাথা বায় উঠি গেছে গিয়া। ও আগে পিছে তোমার নি? ও বাবা রে বাবা, এই তো বেতালা মানুষ বা। আগে দিও বেটার, পিছে দিও বেটার, ডাইনে দিও বেটার, বামে দিও বেটার। হ্যাঁ। আচ্ছা, আর বসো না। এখন বাড়ি ঠিক রাখিও খালি, সেটা হোক আর না হোক, কারণ বাদে শরম পাইবায়। আমার নম্বর 36 লাস্টে। যাই হোক, আপনারা দেখউক্কা, আমরা অনেক ফান করি করি আপনারারে ফিরপুর বাজার দেখাইলাম, ইনশাআল্লাহ। আপনারা ভালা থাকউক্কা, আমরা বিদায় নিমুগি। তো ফিরপুরর ও সাইডে যে মার্কেট আছে, উন্নত মার্কেট যেগুলা, hotel, hotel motel. হয়। স্কুল এটা নিও না। ইনো স্কুল নি? যাই হোক, হোটেলও আছে এবং ফিরপুরর ব্রিজও আছে, ও দেখউক্কা ব্রিজ। কিতা বেটা, টিন ইখান কিতার লাগি? টিন কিতার লাগি নিরায়? উড়াইলিছে নি, উড়াইলিছে? কখান? ইখান কত লইছো? এখান নি না কিতা? এখান নি? ছয়খান, ও গাড়িত ছয়খান নি? পাতলা টিন নি? কত করি? দাম বাড়ি গেছে মনে হয়, না নি? 2400 বানতে তো অবস্থাটা লইছে রবো। যাই হোক, প্রিয় দর্শক, আমরা বিদায় নিয়া গিয়া আর ভালা লাগের না। আরে, এইটা তো পানর দোকান বা। ও, ঠিক আছে, তুমারে তুকাইরাম আমি। এই, চিল্লাইও না রে বা, দূর। পান কেমন চলে? দিনে রাইতে চলে নি? রোজা উজা রাখইন না মানষে? ও, হোটেল খাইন নি? কত করি পান? কি কিতা কয় বেটা? এগু হুশো আছে নি না? কানর ওটা খুলিয়া দাও, হুনে না, না। 3 টেকা অইবো কিলা? হারা জীবন তাই দেখিয়ার পান 5 টেকা বিকে। ও রোজার লাগি অফার নি? তে মানিয়া নেওয়া যায়। যাই হোক, বাম্পার অফার। হ্যাঁ, 3 টেকা পান। লগে 14টা ফ্রি। তেল, ডাইল, কিতা বানা, কিতা ইতা? আদা, রসুন, বাকর খানি। বাকর খানি কয় না নি, এটা কিতা কড়া রে? সবটা ফ্রি। যাই হোক, সিলেটি ঐতিহ্য অইলো গি পান, পান সুপারি অইলো গি আমরার সিলেটি। তারপর আমরার লগে থাকইন জানো, আর দেখইন জানো, বাদে কে কিতা মাতলা, ঠিক আছে? সিলেটের magazine YouTube channel, ইউটিউবো সিলেটের ম্যাগাজিন, ঠিক আছে? ধন্যবাদ। তো প্রিয় দর্শক, আমরা বিদায় নিরাম গি। ফিরপুরর বাজার এক নজরে আমরা দেখাইছি আপনারারে, এবং ফিরপুরর স্কুলর মাঠটা আপনারা দেখাইলিমু। ইনশাআল্লাহ, পাঁচপীরর মাজার পর্যন্ত গিয়া আমরা, ও ভাই, আইরাম, আইরাম। ফিরপুরর মাজার এবং ফিরপুরর বাজার আমরা সবটা আপনারারে দেখাইলাম ইনশাআল্লাহ, ফিরপুরর দোকানও দেখাইলাম। আমরা স্কুলটা একটু দেখাইলাই এক নজরে। ফিরপুর বাজার জামে মসজিদ, আপনারা দেখরা মসজিদ, খুবই সুন্দর চমৎকার একটা মসজিদ। হ্যাঁ, এখানে মানুষ নাই এখানে? না বা। ফিরপুর বাজার জামে মসজিদ খুবই চমৎকার সুন্দর একটি মসজিদ এবং এটা হইল গি ফিরপুর সরকারি প্রাথমিক বিদ্যালয়। হ্যাঁ, মইন মামারে মাতাইতাম নি? এটা স্কুল, এখানে স্কুল কয়টা আছে এখানে? হ্যাঁ? এটা প্রাইমারি, এটা হাই স্কুল। এটা হাই স্কুল, আর প্রাইমারি ওটা সরকারি প্রাইমারি, ফিরপুর সরকারি প্রাথমিক বিদ্যালয়। আর এটাও সরকারি না কিতা? এটা হাফ সরকারি। শুকুরুন্নেসা না কিতা? শুকুরুন্নেসা স্কুল। হাফ সরকারি। আর ভিতরটা? ভিতরে একটা নতুন বিল্ডিং হচ্ছে, বিল্ডিং। স্কুলর নি না জোর? ওই স্কুলের। কলেজর? বিল্ডিং। কলেজ না। যাই হোক, চমৎকার এই এলাকা, খুবই সুন্দর। আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম ফিরপুরের এই সৌন্দর্য এবং ফিরপুরের যে বাজার, তো বাজারের অবস্থা এবং পরিস্থিতি আমরা আপনাদের কাছে উপস্থাপন করে আজকে হয়তো আপনাদেরকে দেওয়ার চেষ্টা করেছি। আপনাদের কাছে কেমন লেগেছে আমরা জানি না, তবে আশা করব দেশে বিদেশে যারা আছেন আপনারা সবাই এই ভিডিওটি শেয়ার করবেন, সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের সাথে থাকবেন, সেই প্রত্যাশা আশা রেখে বিদায় নিলাম। আল্লাহ হাফেজ।